बा लिसुखौनो गारा ला थांनो बाबाय लोगोफोर मान मोजां थादो नै लोगो सासे लिसुखौनो गारा थांनो बाबाय हेलो फ्रेंड्स खुलुमबाय आंनि गुबुन मोनसे भिडिअजों गासैखौबो आंनि चेनेलाव आरो फिन खेबसे बरायहरनाय थाबाय नै न'निफ्राय फैनानै आबुलानाव ओरैनो बेरायनो फैदों आङो ओमफ्राय आबुलाहा गुबुन मोनसे जायगायाव न' लुयो माने हा बेखौ नायनो थांबाय थादों आङो नै फाइनेलि मोनफैबाय आरो ना न'आबो आधा कमप्लिट जाबाय माने जाजुवाखै आरो ना नै फाइनेलि मोनफैबाय नायलांबाय थादों आंनि भिडिअखौ जोबजासे दे लोगोफोर फाइनेलि एइटो घर आमार बायद' घरटा नतुन साहा पानीलाव लागिছে खाबा पाम आरो पानीलाव लागिছে লিচু থাইছে দে আবুলা লিচু থাইদে নই ইমান মজা নো বিলাহী বিলাহী বা ঢের আছে আম লাগিছে কর ও আ আম আম লাগিছে আম মান মজা ফাঁস লাগিছে মিঠানা টেঙা বা এইটো লিচুটো এইটো লাগিছে না নাই লাগিছেতো দুটা দুটা ইমান ধুনীয়া গেলাইছে অ নেমু টেঙা ঐ চা নেমু টেঙাটো নেমু টেঙা কদৈ টেঙা কোনটো হ ধুনীয়া চালোৱাবো ঠাইদেনে ইমান মোজাং লগৰ যোনহা আবলা গোদান ন বনাই দে আৰু নাই ইমান বুঢ়া ঠাইদেনে জানা যে নামবিলাক কাজিটো লাগিলে লাগি ঠিকছে লাগি যা লেচৰা লাগিছে লেচৰা জলফাইটো লাগিলে ভাল আছিলে না নাজানো সেইটো হয় কাজিয়ে লৈ ল'লো এতিয়া এইটো জলকীয়া ওপৰত হোৱা নাই লিচুটোৱে মৰম লাগিছে ইমান মজা যাবে লিচাকলানি বাৰী আৰু না মানে হ'বা আং দেখালটো ফুখাবাইনি থাকোঁ আমি ভিডিঅ' নুখাবাই ওপৰাই ফিনানে আবনো এই আবু আমি সেই দখনা বিহুদম মানে ওপৰাই এনেনে দখনা বাইনানে লানা ফৈদিম আৰু আং বিহুদখাই হাবা জিম্বাও হাবা দঙ নো ইয়াও হাবায়াও গাননানে ওমফ্রাই ইনখাইনো হনে থাকাই ফৈদে আঙো ওমফ্রাই ফৈনে টাইমাও ওমফ্রাই দা আং আবুলহা ন' গোদান লুবে হাদে বেলেগ জায়গায় মানে দা থানাইনি বেলেগ জায়গায় আরো ওমফ্রাই দা ইখানে ন'খো নাইথ' নাই ফাইদে জি মোজা মোজা লিচু থাইনা দেখ মরম লাগাকে পকিলে খাব আহিম আমি এইটো সিং জুলি এই বিলাহী ফিসা ফিসা ইমান মোজা মোজা জানা দেখ লিচুখৌনো গারা লা থাকনো বাবাই লগেফোর মান মোজা থাকে নই লগে সাসে লিচুখৌনো গারা থাকনো বাবাই লগেফোর নই মা মা খাকে জানা মশলা এইটো দুটামান লৈ যাওঁ আৰু ৰচুনটো লাগে আমাক ইমান নালাগে আবুলা নো নাই নানে নই ন পুৰণিয়া ফুৰিবি আৰু ওমফ্ৰাই দাং থাকে নে ব্ৰইলাৰ বেদৰ ওমফ্ৰাই আলু ভাজায়ো দিনি ব্ৰইলাৰ যায় লগে ব্ৰইলাৰ মানে ব্ৰইলাৰখন যায় আৰু না মিঠাই চুমি দিনকে ভাজা দালি ওখাম আমলেট বনাই দে লগে না জানা লানি লগে থাকি আৰু না জনীয়াবো মাথো খালামে আৰু উপায় গিয়া মাবাৰ ফাইভ অফ দিছে যোনে নে আবুলা নাই
Kam zahane to se undu bai lagu perza neng nane ada nampre undu nane. Pada thang nza lebay ini apa kau kalang lain cie. So nene ini bina utur Guwahati pulung nene. Pada nene cingja bai men pulung. Nene pada cingja bai bawa thang mana ke? Piri hom nai je kaya bising thang nene. Pada ini. Pada thang se lagu per. Ada. Bye bye. Deh.